ప్రభుత్వ ఆసుపత్రిలో మెరుగైన వైద్య సదుపాయాలు అందించే దిశగా ప్రభుత్వం అడుగులు వేస్తుందన్నారు మంత్రి హరీష్ రావు. ఖమ్మంలో కేద్ ల్యాబ్లను, మదర్ మిల్క్ బ్యాంకును లాంఛనంగా మంత్రి ప్రారంభించారు. 100 పడకల ట్రామా కేర్ సెంటర్ ను కూడా ఖమ్మం ఆసుపత్రిలో ఈరోజు ప్రారంభం చేసుకున్నాం. దీంతో దాదాపు 550 పడకల ఆసుపత్రిగా ఇవాళ ఖమ్మం ఆసుపత్రి మనం అప్డేట్ చేసుకోవడం జరిగింది. ఈ ట్రామా కేర్ సెంటర్ లో కూడా ముఖ్యంగా యాక్సిడెంట్ జరిగినప్పుడు అత్యవసరమైనటువంటి సేవలు మరి ఆ సమయంలో పేదలకు మంచి వైద్యం, తక్షణ వైద్యం అందాల్సినటువంటి అవసరం ఉంటుంది కనుక మరి ఈ ట్రామా కేర్ సెంటర్ ను కూడా ఈరోజు ఖమ్మం ఆసుపత్రిలో ప్రారంభించుకున్నాం. అదేవిధంగా ఖమ్మంలో ఇంకోటి మిల్క్ బ్యాంక్, ఇది కూడా రాష్ట్రంలో 2వ మిల్క్ బ్యాంకు మన ఖమ్మంలోనే ప్రారంభించుకుంటున్నాం. మొట్టమొదటిది హైదరాబాద్ లోని నీలోఫర్ ఆసుపత్రిలో ఉంది, రెండవది మన ఖమ్మంలో ఏర్పాటు చేస్తున్నాం. ముఖ్యంగా పుట్టిన బిడ్డకు మొదటి గంటలో తల్లిపాలు తాగించడం అనేది చాలా ముఖ్యమైనటువంటిది. ఆ మొదటి గంటలో తల్లిపాలు అమృతంతో సమానం. అది వెలకట్టలేనిది, డబ్బుతో కొనలేనటువంటిది. కానీ చాలా సందర్భాల్లో కొన్ని ఆపరేషన్స్, సెక్షన్ ఆపరేషన్స్ పెరిగి ఆ మొదటి గంటలో తల్లిపాలకు పిల్లలు దూరం అవుతా ఉన్నారు. కొంతమంది తల్లుల్లో పాలు లేక కూడా ఇబ్బంది పడతా ఉన్నారు. సో దానికోసం తల్లిపాలను అధికంగా ఉన్నటువంటి వాళ్ళ దగ్గర సేకరించి మరి ఆ పుట్టిన పిల్లలకు ఆ పాలు అందించేటువంటి మిల్క్ బ్యాంక్, ఇది దేశంలో కొద్ది రాష్ట్రాల్లోనే చేస్తున్నారు. అందులో మన తెలంగాణ రాష్ట్రంలో కూడా అద్భుతంగా గత 2 సంవత్సరాల నుంచి నీలోఫర్ ఆసుపత్రిలో మనం చేస్తున్నాం. 2వ మిల్క్ బ్యాంక్ ను ఈ రోజు ఖమ్మంలో మనం ప్రారంభం చేసుకుంటున్నాం. ఈ సేవలు కూడా వచ్చే కొద్ది రోజుల్లోనే ఖమ్మం ఆసుపత్రిలో అందరికీ కూడా అందించడం జరుగుతుంది. ఖమ్మంలో ట్రామా కేర్ సెంటర్, క్యాత్ ల్యాబ్, మిల్క్ బ్యాంక్ తో పాటు మధిరలో కూడా ఒక 100 పడకల ఆసుపత్రికి శంకుస్థాపన చేయబోతా ఉన్నాం. సత్తుపల్లిలో కూడా ఒక 100 పడకల ఆసుపత్రికి శంకుస్థాపన చేస్తున్నాం. 34 కోట్ల రూపాయలతో మధిరలో, మరో 34 కోట్ల రూపాయలతో సత్తుపల్లిలో 100 పడకల ఆసుపత్రిని అందుబాటులోకి తేవడం జరుగుతా ఉంది.